ވޭތުވެދިޔަ 2 އަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެން މި ސްކީމަށް ބޮޑެތި ބަދަލުތަކެއް ވާނީ ގެނައިފަ. އަޅުގަނޑުމެން މި ސްކީމް ފުރަތަމަ އިފްތިތާޙު ކުރިއިރު، ދަރިވަރުންނަށް ދޭ ފައިސާ އަޅުގަނޑުމެން ސަރުކާރުން ދެނީ ސީދާ ކޮލެޖް ޔުނިވަރސިޓީތަކަށް. އެހެންނަމަވެސް، ކޮލެޖް ޔުނިވަރސިޓީތަކުގެ ތަޖުރިބާގަ މިކަން ވީ މެނޭޖްކުރަން ތަންކޮޅެއް އުނދަގޫ ކަމަކަށް. އެހެންކަމުން އެބޭފުޅުންގެ ރިކުއެސްޓަކަށް، އެބޭފުޅުންގެ ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑުމެން ސްކީމަށް ބޮޑު ބަދަލެއް ގެނެވި، މިހާރު އަޅުގަނޑުމެން ފައިސާ މިދެނީ ސީދާ ދަރިވަރުންނަށް. ޒިންމާދާރުކަމާއެކު އެ ފައިސާ އެ ކުއްޖަކު ކިޔަވާ މަރުކަޒަކަށް ފޯރުކޮށްދެނީ، ހަވާލުކުރަނީ މިހާރު ދަރިވަރުން. އަދި މިއަދު އަޅުގަނޑުމެންގެ މި ފުރަތަމަ ޑިގްރީ ސްކީމުގަ ބައިވެރިވުމަށްޓަކާ އޮންލައިންކޮށް މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަންގެ ޕޯޓަލް މެދުވެރިކޮށް އިންތިޒާމްތައް ހަމަޖެއްސިފައިވާކަން ވެސް އަޅުގަނޑު އުފަލާއެކު ފާހަގަކޮށްލަން. އަދި މިއީ މިއަދު އަތޮޅުތެރޭގަ އެކި ކެމްޕަސްތަކުގަ ކިޔަވަމުންދާ ދަރިވަރުންނަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ލުއިފަސޭހަކަމެއް.